నమస్కారం బిఆర్ న్యూస్ సోలాపూర్ తెలుగు వార్తలకు మీ అందరికీ స్వాగతం ఈ రోజు వార్తల్లోని ముఖ్యాంశాలు కరోనా ముక్తైన స్కూళ్ళలో సోమవారం నుండి స్కూల్ ప్రారంభం పాలక మంత్రి దత్తాత్రేయ భరణే వీరు చేసిన ఘోషణ మహావికాస్ ఆఘాడి ప్రభుత్వంలో కాంగ్రెస్ యొక్క ఇబ్బందులు ఓబీసీ నాయకులు భానుదాస్ మాళి వీరు వ్యక్తం చేసిన భావన రకరకాల 10 డిమాండ్ల వైపు దృష్టి సారించుకోవడానికి బసప్ప గారు చేయబోతున్న ఆందోళన प्रदेश सचिव प्रशांत लोकरे विरिच्चिन विवरम एडनर लक्षलक लंचम स्वीकरिस्तुंडगा पीएसआई खंडागडे वीरु पट्टुकोबड्डारु रेड हैंडगा एंटी करप्शन ब्यूरो वारु चेसारु दाढ़ी चर्या लिफ्ट नुंडी प्रयाणिकुलकु दोचुकुंटुन्न इद्दरु महिलकु ग्रामीणुक स्थानिक क्राइम ब्रांच चेसिंदी अरेस्ट मरियु आषाढ़ी यात्रा संदर्भंगा पंडरपुर्लो वासवानिकि वच्चिन भक्तुलकु बयट तीस्तां धर्मशाला अलागे मठालकु पोलीस अधीक्षकुलु पंपिंचिन नोटीसुलु सोलापूर जिल्लालो कोरोना मुक्तैन ग्रामाल्लो सोमवारं नुंडि पाठशालालनु प्रारंभिंचालि अंटु निर्णयान्नि पालक मंत्री दत्तात्रेय भरणे वीरु तीसुकुन्नारु राष्ट्रंलोनि पाठशालालु मोदलु चेसे मोदटि निर्णयं सोलापूर्लो तीसुकोवडं जरिगिंदि सोलापूर्लो जरिगिन प्रशासन यॊक्क आढावा मीटिंग्लो पाठशालालु प्रारंभिंचडं गुरिंचि पालक मंत्री दत्तात्रेय भरणे वीरु घोषण चेसारु सोलापूर जिल्ला यॊक्क पालक मंत्री दत्तात्रेय भरणे वीरु सोलापूर जिल्लालो पाठशालालनु प्रारंभिंचे निर्णयं तीसुकुन्नारु जुलै 12 तेदी सोमवारं नुंडि 8వ తరగతి నుండి 12వ తరగతి వరకు ఉన్న క్లాసెస్ అన్ని కూడా ప్రారంభించే నిర్ణయం తీసుకోబడింది సోలాపూర్ జిల్లాలోని ఏ గ్రామాల్లో కరోనా అదుపులో వచ్చిందో ఇటువంటి 335 గ్రామాల్లో పాఠశాలలు మొదలు కానున్నాయి ఈ పాఠశాలలు మొదలు చేస్తుండగా కరోనా నియమాలను పాటించడం జరగబోతూ శిక్షణ విభాగం దీని గురించి యోగ్యమైన జాగ్రత్తలు తీసుకుంటుందంటూ కూడా ఈ వేళ పాలక మంత్రులు అన్నారు आज हा प्रकार सग कामकाज अजुन ही कोरोना हा संपले नहीं नागरिक खूब का अजु गरजे है शेवटी थोड़ी अपन गर्दी के लिए शासना ने दिल्ली अपने नियम अटी आती जर पड़ नहीं तो अजु ही संख्या वाढ़ने की शक्यता है अपन पहले जिथ जिथ गर्दी होते जिथ जिथ गर्दी जाए कि होते तिथ ही रुग्णसंख्या ज्यादा सापड़ती निश्चित प्रकार सर्व नागरिक बंधुभगिनींनी काळजी ही घेणं गरजेचं आहे महाविकास आघाडी प्रभुत्वंलो काँग्रेस पार्टीकी इब्बंदुलु कलुगुतुन्नट्लु प्रतिक्रियनु इक्कड महाराष्ट्र प्रदेश काँग्रेस ओबीसी ओक्क अध्यक्षुलु भानुदास मायवीरु व्यक्तं चेशारु రాజ్యం యొక్క ప్రతి ఇళ్లల్లో వ్యాపించకపోయిన ఓబీసీ సమాజానికి కాంగ్రెస్ పార్టీ ఒక ముఖ్యమైన ప్రవాహంలో వచ్చి ఒక ఉద్దేశంతో రాజ్యమంతా కూడా ప్రాణంపై ఉన్న మహారాష్ట్ర ప్రదేశ్ ఓబీసీ విభాగం ప్రదేశ అధ్యక్షులు భానుదాస్ మాయివీరు శనివారం రోజున సోలాపూర్ ప్రాణంపై వచ్చారు ఈ వేళ నిర్వహించిన విలేకరుల పరిషత్తులో విలేకరులతో వారు మాట్లాడారు రాజ్యంలోని మహావికాస ఆఘాడీ ప్రభుత్వంలో ఉన్న కాంగ్రెస్ పార్టీలోని ఓబీసీ నాయకులు స్వతంత్రంగా ఉంటూ రాష్ట్రవాదీ నాయకులకు ఓబీసీ యొక్క నాయకులు భానుదాస్ మాయివీరు ఆరోపణలు చేశారు महाविकास आघाड़ ओक प्रभुत्वं लो कांग्रेस पार्टी ओक इब्बंदुलु जरुगुतुन्नाया अंटू प्रश्न प्रस्तापिंचगाने मायवीरु महाविकास आघाड़ ओक प्रभुत्वं लो माकु इब्बंदुलु कलुगुतुन्नायि अवुनु अंते काकुंडा ई इब्बंदुलु नायकुल वलने काकुंडा कांग्रेस पार्टी लोनी सामान्यमैन कार्यकर्तलकु कूडा ई इब्बंदुलु कलुगुतुन्नट्लु इक्कड मायवीरु ओप्पुकुंटू तेलियजेशारु ओबीसी चं आरक्षण हे या पूर्वीच त्यांनी घालवायचा प्रयत्न केलेला आहे फडणीसनी जाणीवपूर्वक कारण हे फडणीस असतील किंवा कोण असेल हे पूर्णपणे आरएसएसचे एजंट आहे आणि ह्या एजंटांच्या मार्फत आरएसएस हा संबंध प्रचार राबवत आहे आरक्षण मुक्त भारत करण्याचं महापाप हे जर कोण या देशामध्ये करत असेल ते आरएसएस करते आणि भाजप करते రకరకాల 10 డిమాండ్ల వైపు దృష్టి సారించుకోవడానికి రాబోయే జూలై 13వ తేదీన బహుజన్ సమాజ్ పార్టీ వీరి తరఫున జిల్లాధికారి కార్యాలయం ఎదురుగా ధర్నాందోళన చేయడం జరగనుంది రకరకాల 10 డిమాండ్ల పూర్తి చేసి అన్ని విషయాలకు న్యాయం పొందివాలి అంటూ డిమాండ్ గురించి రాబోయే 13వ తేదీన ధర్నాందోళన చేయడం జరగనున్నట్లు వివరం బహుజన్ సమాజ్ పార్టీ యొక్క ప్రదేశ్ సచివ్ ప్రశాంత్ లోకరే వీరు విలేకరుల పరిషత్తులో ఇచ్చారు అనుసూచిత జాతి సమాజీచా కర్మచారయంచా పదోన్నతిల ఆరక్షణ कायम ठेवण्यात यावे ओबीसी आरक्षणाला अजिबात धक्का न लावता मराठा समाजाला आरक्षण देण्यात यावे तिसरी मागणी आमचे ओबीसी राजकीय आरक्षण जे पूर्ववत करण्यात यावं चौथी मागणी आहे शेतकऱ्यांच्या मालाला हमी भाव देण्यात यावा ఈ విలేకరుల పరిషత్కి నగరం అధ్యక్షులు దేవాభాయ్ ఉగడే నగరం ప్రభారీ సుహాస్ సుర్వసే అమర్ సాబ్లే జిల్లా సచివ్ యోగేష్ గాయక్వాడ్ దక్షిణ యొక్క మహాసచివ్ నాగనాథ్ గాయక్వాడ్ వీరంతా పదాధికారులు హాజరయ్యారు
7.5 lakh యొక్క లంచాన్ని స్వీకరిస్తుండగా సెలగర్ వస్తీ యొక్క పోలీసు ఉపనిరీక్షక్ రోహన్ ఖండాగా వీరికి యాంటీ కరప్షన్ బ్యూరో రెడ్ హ్యాండ్గా పట్టుకుంది. పోలీసులు దాఖలైన నేరంలో సహాయం చేస్తామంటూ చెబుతూ పోలీసు ఉపనిరీక్షక్ రోహన్ ఖండాగా వీరు 7.5 lakh యొక్క లంచం తీసుకున్నారు. జునాపుడానాక పరిసరంలో ఖండాగా వీరికి లాజ్ లుజ్పత్ ప్రతిబంధక్ విభాగం అమౌంట్ స్వీకరిస్తుండగా రెడ్ హ్యాండ్గా పట్టుకుంది. సెలగర్ వస్తీ పోలీస్ స్టేషన్లో ఖండాగా వీరు కార్యం చేస్తున్నట్లు వివరం లాజ్ లుజ్పత్ ప్రతిబంధక విభాగం పోలీస్ నిరీక్షక్ కవిత ముసిడే వీరిచ్చారు. వరిష్ఠ పోలీస్ నిరీక్షక్ సంపత్ పవార్ వీరు కూడా సందేహంలో ఉన్న వలన వారి గురించి కనుక్కోవడానికి వారికి పిలిపించారు. పోలీసులు సందేహకరమైన నేరస్తులకు 2 బండిలు జప్తి చేసి పోలీస్ స్టేషన్లో జమ చేసుకున్నారు. బండిలు వదలడం అలాగే నేరం వెనక తీసుకునే సందర్భంలో సహాయం చేస్తామంటూ చెబుతూ పోలీస్ ఉపనిరీక్షక్ ఖండాగా వీరు కంప్లైంట్ ధారకుల దగ్గర 7.5 lakh రూపాయలు లంచం అడిగారు. కంప్లైంట్ ధారకులు లాజ్ లుజ్పత్ విభాగం యొక్క సంప్రదించి ఈ సందర్భంలోని కంప్లైంట్ చేశారు. ఇంత పెద్ద లంచం అమౌంట్ పూర్తి స్వీకరిస్తుండగా లాజ్ లుజ్పత్ విభాగం యొక్క టీం ఖండాగా వీరికి రెడ్ హ్యాండ్గా పట్టుకుంది. ఈ చర్య లాజ్ లుజ్పత్ విభాగం పోలీస్ ఉప అధీక్షక్ సంజీవ్ పాటిల్ వీరి మార్గదర్శనపై లాజ్ లుజ్పత్ విభాగం పోలీస్ నిరీక్షక్ కవిత మోసే వీరి టీం చేసింది. లంచం స్వీకరించడంలో దోషులుగా ఉన్న సంబంధం ఉన్న పోలీస్ అధికారుల వివరాలు లాజ్ లుజ్పత్ విభాగం నుండి ప్రాప్తమైన తర్వాత వారిని తక్షణమే సస్పెండ్ చేయడం జరుగుతుంది అంటూ వివరం పోలీస్ కమిషనర్ అంకుష్ షిందే వీరిచ్చారు. లిఫ్ట్ నుండి ప్రయాణికులకు దోచుకుంటున్న 2 మహిళలకు అరెస్ట్ చేయడంలో సోలాపూర్ గ్రామీణ స్థానిక క్రైమ్ బ్రాంచ్ వారి పోలీసులకు విజయం లభించింది. రాష్ట్రీయ మహామార్గంపై లిఫ్ట్ నుండి ప్రయాణికులకు దోచుకుంటున్న 2 మహిళలకు సోలాపూర్ గ్రామీణ పోలీసుల స్థానిక క్రైమ్ బ్రాంచ్ అరెస్ట్ చేసింది. ప్రమాదకరమైన విషయం అంటే అరెస్టు చేయబడిన నేరస్తుల్లోపు ఒక మహిళపై సోలాపూర్ పోలీస్ ఆయుక్తాలయంలో ఇదే విధముల 12 నేరాలు దాఖలు చేయబడ్డాయి. వరుసగా నేరాలు చేస్తున్న ఈ నేరస్తురాలు తప్పించుకునుండింది, కానీ ఆఖరికి సోలాపూర్ గ్రామీణ పోలీస్ సైనిక క్రైమ్ బ్రాంచ్ ఆమెకి అరెస్టు చేసింది. సంచార్ బందీ క్రితమే పండర్పూర్లో దాఖలైన భక్తులకు బయట పంపించడం జరగనుంది అంటూ వివరం పోలీస్ అధీక్షక్ తేజస్వి సత్పుతే వీరిచ్చారు. ఆషాఢీ యాత్ర కాలంలో ఈసారి కూడా జూలై 17 తేదీ నుండి జూలై 24 తేదీ వరకు 9 రోజులు సంచార్ బందీ కొనసాగుతుండగా కొందరు భక్తులు దాని క్రితమే పండర్పూర్లో రకరకాల మఠాల్లో వచ్చి చేరుకోవడానికి ప్రారంభించిన వలన ప్రశాసన యొక్క తలనొప్పి పెరిగిపోయింది. ఇప్పుడు ఈ భక్తులకు బయట తీయడానికి అన్ని విధాల మఠాలు అలాగే ధర్మశాలలకు పోలీసులు నోటీసులు ఇస్తూ తనిఖీలో ఏ భక్తులు అయితే పండర్పూర్లో ఆషాఢి గురించి వాస్తవానికి ఉంటారో వారికి పోలీసులు నగరం బయట పంపించనున్నారు. ఆషాఢి గురించి గౌరవం గల 10 పల్లకీల వేడుకల్లోని 400 భక్తులు అలాగే 195 మఠాధిపతి వీరికి శాసనం నగరంలో ఆగేసి అనుమతినిచ్చింది. వారికి వదిలేస్తే ఎవరైతే భక్తులు ఆషాఢి క్రితమే అక్కడ చేరుకున్నారో వారికి బయట తీయడం జరగనున్నట్లు పోలీస్ అధీక్షక్ తేజస్వి సాత్పతి వీరన్నారు. ఇంతవరకు కూడా పండర్పూర్లో కరోనా సమస్య ముగిసిపోలేదు, భక్తుల ఆరోగ్యం గురించి ఈ అడుగులు వేయడం జరుగుతున్నట్లు వారు అన్నారు. ఆషాఢి యాత్ర గురించి చంద్రభాగ స్నానానికి కూడా బందీ ఉండడంతో ఎవరికైతే అనుమతినివ్వడం జరిగిందో ఇటువంటి భక్తులే కేవలం చంద్రభాగ వరకు చేరుకోగలరు. సోలాపూర్ జిల్లా నుండి పండర్పూర్ నగరం వరకు 3-స్తరీయ నాకాబందీ చేయడం జరగనున్న వలన ఒక్కరు కూడా అనుమతి లేని భక్తులకు సోలాపూర్ జిల్లా సీమలో ప్రవేశం చేయడం కుదరదు. ఆషాఢి బందోబస్తు గురించి వచ్చే అన్ని విధాల అధికారి కర్మచారులు తప్పనిసరిగా 2 లస్లు చేయించుకున్న వారే ఉండాలి. ఇటువంటి రకమైన ఏర్పాట్లు చేసుకుంటూనే ప్రతి ఒక్కరు కరోనా టెస్ట్ కూడా వారిది చేయడం జరగబోతున్నట్లు పోలీస్ అధీక్షక్ సత్పతి వీరు అన్నారు. అంతేకాకుండా బందోబస్తుకి వచ్చే ప్రతి ఒక్క కర్మచారి అధికారికి కూడా కరోనా కిట్ ఇవ్వడం జరగనుంది. కరోనా యొక్క దృష్టితో అన్ని విధాల ఏర్పాట్లు చేసినట్లు వారు అన్నారు. ఆషాఢి గురించి సీఎం గారు మహాపూజకి రాబోతున్న వలన ఆలయంలో పూజ వేళ ఎంతో తక్కువ ప్రజల యొక్క హాజరు గురించి కూడా ప్రస్తావం శాసనానికి ఇచ్చినట్లు సత్పతి వీరు అన్నారు. జూలై 12 తేదీన జిల్లా పరిషత్ యొక్క సర్వసాధారణ సభ ఇది ఆన్లైన్ విధంగా జరగబోతూ సభాగ్రహంలోని సభకి జిల్లాధికారి మిలింద శంభర్కర్ వీరు అనుమతిని ఇవ్వలేదు. జిల్లా పరిషత్ యొక్క సర్వసాధారణ సభ ఆన్లైన్ తీసుకోండి సూచన జిల్లాధికారి మిలింద శంభర్కర్ వీరిచ్చారు. జిల్లా పరిషత్ యొక్క అధ్యక్షులు అనిరుద్ధ కాంబ్లే వీరు జూలై 12 తేదీన సర్వసాధారణ సభ ఏర్పాటు చేశారు. కరోనా మహమ్మారి సందర్భంగా శాసనం ఇచ్చిన యొక్క మార్గదర్శక సూచనల ప్రకారంగా మండలం కమిషనర్ పి శివశంకర్ వీరు నగరం గురించి 3వ దర్జాని ప్రారంభించారు. దీని వలన ఈ సభ ఓపెన్ సభాగ్రహంలో తీసుకోవడానికి అనుమతినివ్వాలంటూ జిల్లా పరిషత్ ముఖ్య కార్యకారి అధికారి దిలీప్ స్వామి వీరు జిల్లాధికారుల దగ్గర ప్రస్తావం ఇచ్చారు. జిల్లాధికారి శంభర్కర్ వీరు డెల్టా ప్లస్ సంసర్గం భయం వలన జాగ్రత్తలు తీసుకోవడం జరుగుతున్నాయి అంటూ తెలియజేశారు. మంగవేడలో మహాత్మా బసవేశ్వర్ వీరి స్మారకం నిలబెట్టడానికి 100 కోట్ల నిధిని మంజూరు చేయబడాలి అంటూ డిమాండ్ శివ సంఘటన చేసింది. మంగవేడలో మహాత్మా బసవేశ్వర్ యొక్క స్మారకాన్ని నిలబెట్టడానికి 100 కోట్ల నిధి మంజూరు చేయాలి. కృషి ఖాతా యొక్క 35 ఎకరాల స్థలం
ఆదాయ విభాగం దగ్గర ఇవ్వాలి, అలాగే మహాత్మా బసవేశ్వర రాష్ట్రీయ స్మారకం పేరుతో స్వతంత్రమైన సద్బార అవతార్ తయారు చేయాలి అంటూ డిమాండ్ శివ వీరశైవ సంఘటన వారు చేశారు. జగదలోని మొట్టమొదటవ సంసద్ నిర్మించిన గొప్ప సంత జగజ్యోతి మహాత్మా బసవేశ్వర్ వీరి రాష్ట్రీయ స్మారకం మంగళవేడాలో నిలబెట్టడానికి శివ వీరశైవ సంఘటన వారి శిష్టమండల స్థలాన్ని చూసి కృషి అలాగే మహసూల్ విభాగం దగ్గరలోని కార్యాలయ వివరాలు కనుక్కుంది. సోలాపూర్ జిల్లాలోని మంగళవేడాలో మహాత్మా బసవేశ్వర్ మహారాజ్ గారు వాస్తవం చేసి సమాజ ప్రబోధన అలాగే ధర్మ ప్రసారం చేశారు. దాని వలన ఈ చోటుకి చరిత్ర గల వారసత్వం లభించిన వలన మహాత్మా బసవేశ్వర్ గారి రాష్ట్రీయ స్మారకం నిలబెట్టే డిమాండ్ వీరశైవ లింగాయత్ అలాగే మరో కాస్టులోని అన్ని విధాల సమాజాలది ఉంది. శివ అఖిల్ భారతీయ వీరశైవ సంఘటన రాష్ట్ర అధ్యక్ష మనోహర్ ధుండే వీరి నాయకత్వంపై 2004 నుండి రాష్ట్రీయ స్మారకం నిలబెట్టడం జరగాలందుకు ప్రయత్నాలు మొదలయ్యాయి. దేశంలో సమాన నాగరిక చట్టం ఇది అవసరముంటూ కేంద్రం అవసరమున్న అడుగులు వేయాలంటూ ప్రారంభించాలంటూ నిర్దేశాన్ని ఢిల్లీ హైకోర్టు ఇచ్చింది. భారతదేశంలో రకరకాల జాతి ధర్మాల జనాలు ఉంటారు, దీని వలన సమాన నాగరిక చట్టం ఉండడం ఎంతో అవసరం అంటూ ఎన్నోసార్లు వ్యక్తం చేయడం జరిగింది. కానీ దీనిపై ఖచ్చితమైన నిర్ణయం కాకపోతే ఆ దిశతో ఎటువంటి అడుగులు వేసే ప్రయత్నాలు చేస్తుండగా కనిపించవు. ఇప్పుడు నేరుగా ఢిల్లీలో హైకోర్టులో దేశంలో సమాన నాగరిక చట్టం అవసరాన్ని వ్యక్తం చేయబడింది. ఈ సందర్భంలోని ఒక యాచిక వాదన వేళ కోర్టు వారు ఈ అభిప్రాయాన్ని వ్యక్తం చేశారు. ఈ సందర్భంలో కోర్టు వారు కేంద్ర ప్రభుత్వానికి అవసరమున్న ఆయా అడుగులు వేసే నిర్దేశాలు కూడా ఇచ్చారు. దీనివలన ఈ ప్రకరణాల్లో ఇప్పుడు ఆయా ధర్మాల కాకపోతే సముదాయం గురించి చేసిన చట్టాలు న్యాయదాన ప్రక్రియల్లో సమస్యలు ఉద్భవించకూడదు, అలాగే భారతీయులకు ఒక సమానమైన చట్టం యొక్క ఆధారంగా న్యాయం ఇవ్వడం కుదురుతుంది అంటూ ఇక్కడ కోర్టు వారు ఈవేళ నమోదు చేశారు. అందుకు సమాన నాగరిక చట్టం విలువలు భారతదేశంలో హిందూ వివాహ కాయిద, హిందూ వారసా హక్కు కాయిద, భారతీయ క్రిస్టియన్ వివాహ కాయిద, భారతీయ ఘటస్ఫోట్ కాయిద, పార్శీ వివాహ అలాగే ఘటస్ఫోట్ కాయిద, ఇలా ఎన్నో రకాల చట్టాలు ఉన్నాయి. అంతేకాకుండా ముస్లిం సమాజంలోని ఈ పద్ధతుల గురించి కొంత నియమాలు ఘటనాత్మకమైన చట్టాల స్వరూపంలో లేకుంటూ ఆ యొక్క ధర్మగ్రంథంలాగే నమోదు చేయడం జరిగాయి. న్యూమోనియా సందర్భంలో జాగతిక ఆరోగ్య సంఘటన యొక్క అధికారి డాక్టర్ అమోల్ గాయక్వాడ్ వీరు పాలిక వారి వైద్యకీయ అధికారులకు మార్గదర్శన చేశారు. న్యూమోకోకల్ అలాగే కాంజుగేట్ ఇలస్ సందర్భంలో విశేషమైన ట్రైనింగ్ జాగతిక ఆరోగ్య సంఘటన అధికారి డాక్టర్ అమోల్ గాయక్వాడ్ వీరు అన్ని విధాల మండలం వైద్యకీయ అధికారులకు ఇచ్చారు. చిన్నారి పిల్లల్లోని న్యూమోనియా ఇది ఎంతో చింతించే విషయంగా ఉంటూ ఈ న్యూమోనియా వలన అంతా కలిసి 5 సంవత్సరాలలోనే ఉన్న వారి యొక్క పిల్లల మరణాల ప్రమాణాలు సుమారు 28%. అంతా కలిసి 4 రకాల విషాణు వలన న్యూమోనియా అవ్వగలదు. ఇందులో 2 రకాల యొక్క విషాణుపై మనము పరిష్కరించగలము. 1985 తర్వాత వరుసగా సరికొత్త లస్ సమావేశం నియమంగా లసీకరణలో అవుతూ గత 6 సంవత్సరాల్లో మనము పెంటా, పోలియో యొక్క లస్, రోటావైరస్ లస్ అలాగే ఇప్పుడు న్యూమోకోకల్ అలాగే కాంజుగేట్ వాడుకోవడంలో వస్తోంది. 1.5 నెలలు, 3.5 నెలలు అలాగే 9 నెలలు పూర్తిగా ఇటువంటి ప్రకారంగా అనుక్రమంగా మొదటోది, రెండోది అలాగే బూస్టర్ లస్ ఇవ్వడం జరగనుంది. దీని క్రితం ఈ లస్ కేవలం ప్రైవేట్ చైల్డ్ హాస్పిటల్లో రుగ్ణాలయాల్లో లబ్ధి అయ్యేది. అది ఇప్పుడు సాధారణంగా 1,000 నుండి 4,000 వరకు దాని ధర ఉన్న వలన సామాన్యమైన ప్రజలకు దాని ధర కుదిరేలా లేదు. అందుకు ఇప్పుడు అది శాసకీయ యంత్రణ నుండి ఉచితమైన విధంగా లబ్ధి కానుంది. దాని గురించి ప్రివినార్ అలాగే న్యూమోసిల్ ఈ రెండు కూడా ఉత్పత్తి కంపెనీల నుండి దీని సరఫరా నియమంగా కానుంది. దీని గురించి విశేషమైన ప్రశిక్షణ జాగతిక ఆరోగ్య సంఘటనాధికారి డాక్టర్ అమోల్ గాయక్వాడ్ వీరు మండలం యొక్క వైద్యకీయ అధికారులకు ఇచ్చారు. శాసన దర్జాపై 12 జూలై 2021 తేదీన దీని ఓపెనింగ్ జరిగి లస్ లభించడానికి ప్రారంభం కానుందంటూ ఆరోగ్య అధికారి అరుంధతి హరాళ్కర్ వీరు వివరించారు. ఈ రోజు వార్తల్లోని ముఖ్యాంశాలు మరొకసారి. కరోనా ముక్తైన స్కూళ్లలో సోమవారం నుండి స్కూల్ ప్రారంభం, పాలక మంత్రి దత్తాత్రేయ భరణే వీరు చేసిన ఘోషణ. మహావికాస్ ఆఘాడి ప్రభుత్వంలో కాంగ్రెస్ యొక్క ఇబ్బందులు, ఓబీసీ నాయకులు భానుదాస్ మాళి వీరు వ్యక్తం చేసిన భావన. రకరకాల 10 డిమాండ్ల వైపు దృష్టి సారించుకోవడానికి బసప్ప గారు చేయబోతున్న ఆందోళన, ప్రదేశ్ సచివ్ ప్రశాంత్ లోక్రే వీరిచ్చిన వివరం. 2.5 లక్షల యొక్క లంచం స్వీకరిస్తుండగా పిఎస్ఐ ఖండాగ్రే వీరు పట్టుకోబడ్డారు రెడ్ హ్యాండ్ గా, యాంటీ కరప్షన్ బ్యూరో వారు చేశారు దాడి చర్య. లిఫ్ట్ నుండి ప్రయాణికులకు దోచుకుంటున్న 2 మహిళలకు గ్రామీణ ఒక స్థానిక క్రైమ్ బ్రాంచ్ చేసింది అరెస్ట్. మరియు ఆషాఢి యాత్ర సందర్భంగా పండర్పూర్లో వాస్తవానికి వచ్చిన భక్తులకు బయట తీస్తాం, ధర్మశాల అలాగే మఠాలకు పోలీస్ అధీక్షకులు పంపించిన నోటీసులు. వార్తలు ఇంతటితోనే సమాప్తం. నమస్కారం.